พิ่นจึงว่าบัญญัติใหม่เด้นั่น ตั้งแต่กี่ว่าแต่หิว ทุ่มหนึ่ง 2 ทุ่ม จั่งสิบุเข้าไปในเฮือนเขาโลดเด้ ไปหาขอนั่นแหละ ซั่นแหละ บัดนี้จั่งมาเห็นโทษหลายอย่าง บางทีเขาก็อาบน้ำอยู่นั่น ภิกษุผู้บ่ทันได้ถึงที่สุด เขาเจ้าก็มีความกำหนัดในกามเกิดขึ้นอยู่ บางทีเขาก็เฮ็ดอาหารบ่ทันได้แล้ว หรือเขากลับจากการจากงานมา หลายอย่างที่เห็น บางทีเขาก็นอนนำกันอยู่ จั่งซี้ ดูเข้า ดูเข้าแล้ว เพิ่นจั่งค่อยๆ เริ่มมาบัญญัติ นี่ จั่งมาค่อยมีฉันครั้งหนึ่งสองครั้งนั่นแหละ ที่จริงก็ครั้งเดียวเด้ บัดมันอะลุ่มอล่วยไปว่า ให้ฉันน้ำปานะไปด้วย เมื่อเวลาบ่ให้เลยหัวนั่นแหละ แต่กี้บ่มีเวลาโมงดอก บ่มีโมง มีตั้งแต่กำหนดเอาตะเว็นเลย